సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. వెల్కమ్ టు సుమన్ టీవీ. నేను మీ మాలతి, పంచకర్మ ఆయుర్వేద థెరపిస్ట్. ఈ రోజుల్లో చాలా మందిని వేధిస్తున్న సమస్య గురక. మన కొండ నలుగుతో పాటు గొంతులో ఉండే మెత్తటి భాగం అంతా వైబ్రేషన్కి గురైనప్పుడు గురక వస్తుంది. గురక రావడానికి చాలా కారణాలు ఉన్నాయి. బీపీ, షుగర్, ఒబెసిటీ తగ్గించుకోవాలి. నిద్రపోయే ముందు గోరువెచ్చని నీటిలో యాలకుల పొడి వేసుకొని త్రాగాలి. ఇది త్రాగడం వల్ల గొంతు ఆరిపోకుండా చేస్తుంది. తేనె, ఆలివ్ ఆయిల్ కలుపుకొని త్రాగితే గురక రాదు. గొంతులో వాపు తగ్గుతుంది. గురక అనేది మగవారికి ఎక్కువ, అదృష్టవశాత్తు స్త్రీలకు తక్కువ. గురక పెట్టేవారిని చూసి గురక పెడుతున్నావు అనగానే నేనా లేదే అని అంటారు. థైరాయిడ్ సమస్య ఉన్నవారికి ఎక్కువ గురక వస్తుంది. మద్యపానం, పొగాకు, కైని, గుట్కా వాడేవారికి గురక అధికంగా ఉంటుంది. ఎక్కడ పడితే అక్కడే పడుకుంటారు. ఏకాగ్రత ఉండదు. తలనొప్పి ఎక్కువగా ఉంటుంది. గురక ఎక్కువగా బాధిస్తూ ఉంటే ముక్కు, చెవి, గొంతు డాక్టర్ని సంప్రదించాలి. గురకను తగ్గించుకోవడానికి ఆయుర్వేదంలో చక్కటి చిట్కాలు ఉన్నాయి. అవేంటో నేను మీకు ఇప్పుడు చేసి చూపిస్తాను. గురకను తగ్గించుకునేందుకు కావలసిన ఔషధాలను ఇప్పుడు నేను మీకు చూపిస్తున్నాను. ముందుగా మెంతులు అండి 20 గ్రామ్స్. రెండవదిగా మిరియాలండి, నల్ల మిరియాలు. ఇవి కూడా 20 గ్రామ్స్ కావాలి. 20 గ్రామ్స్. మూడవదిగా మెంతులు. ఇది కూడా 20 గ్రామ్స్. చూసారు కదండి, 20 గ్రామ్స్ మెంతులు. రెండవదిగా 20 గ్రామ్స్ మిరియాలు. మూడవదిగా వామ్ 20 గ్రామ్. 20 60 తీసుకోవాలండి. దీని తర్వాత ప్రొసీజర్ మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. ప్రిపరేషన్ చూద్దామండి. మొదటిగా స్టవ్ ఆన్ చేసి కళాయి పెట్టుకోవాలి. నేను మీకు ముందుగా చెప్పిన విధంగా మొదటిగా నల్ల మిరియాలను ఫ్రై చేసుకుందాం. కొంచెం వేడెక్కుతుందండి. వీటిని దోరగా వేయించుకోవాలి. చూసారు కదండి, ఇలాగా దోరగా వేపుకోవాలి. ఒకవేళ మీరు ఎక్కువగా వేపినట్లయితే ఔషధానికి పనికిరాదండి. జాగ్రత్తగా మీరు చూసుకోవాలి. ఆ ఫ్లేవర్ వస్తుంది మీకు. వేగేయండి. దీన్ని ఒక బౌల్లోకి తీసుకుందాం. ఇప్పుడు రెండవదిగా వామ్ అండి. మీకు చెప్పాను కదా, ఫ్రై చేసుకుందాం. ఇది కూడా మాడిపోకుండా ప్లాన్ చేసుకోవాలి. ఇలా చిటపట్లాడుతూ ఉంటుందండి. మంచి అరోమా వస్తుంది. చూడండి, బాగా వేగాయి కదా. దీన్ని కూడా అదే బౌల్లోకి తీసుకుందాం మనం. మూడవదిగా మెంతులు చెప్పాను కదండి, 20 గ్రామ్స్. అవి కూడా వేపుకుందాం. మెంతులు కదండి, ఎక్కువగా వేపకూడదు, చేదు వచ్చేస్తుంది. దీన్ని కూడా దోరగానే వేపుకోవాలి. అయిపోయిందండి. దీన్ని కూడా ఇంకో దాంట్లో షిఫ్ట్ చేసుకుందాం. ఇలా మూడింటిని మనం వేపాం కదండి. ఈ మూడు కొంచెం చల్లారాక మనం మిక్సీ పడదాం. ఈ మూడింటిని కలిపి జార్లో వేద్దామండి. ఈ మూడింటిని కలిపి మిక్సీ చేస్తే ఒక ఔషధంగా మారుతుంది. గురకకు సంబంధించిన ఔషధాన్ని మనం తీసుకున్నాం కదండి. దీన్ని ఇప్పుడు ఎలా వాడాలో నేను మీకు లైవ్ లో చూపిస్తాను. మొదటిగా 2 గ్రామ్స్. దీనికి కావాల్సినవి తేనె, ఔషధం 2 గ్రామ్స్ తీసుకుంటున్నామండి. రెండవదిగా బాగా కలుపుకొని, దీనిలో చాలా శక్తివంతమైన రసాయనాలు కూడా ఉంటాయండి. మనకు కావలసిన ఔషధం తయారైందండి. దీన్ని ఎలా వాడాలంటే నాలుక మీద వేసుకుని చప్పరించాలండి. ఒకేసారి మింగేయకూడదు. చప్పరించిన తర్వాత గోరువెచ్చని నీళ్ళు ఒక గ్లాస్ తాగాలండి. ఇలా కొద్ది రోజులు వాడితే శాశ్వత పరిష్కారం ఉంటుంది. ఇది ఎప్పుడును 7 లోపే గోరువెచ్చని నీళ్ళు తాగడం మర్చిపోవద్దు. ఇది తినడానికి చాలా బాగుంటుందండి. ఎందుకంటే తేనె కలిపాం కాబట్టి. మీకు ఒకవేళ ఇబ్బందిగా ఉంటే ఇంకొక రెమెడీ కూడా చేసి చూపిస్తాను. ఇప్పుడు గురక తగ్గేందుకు మరొక ఔషధాన్ని నేను మీకు చేసి చూపిస్తానండి. దానికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. మొదటిగా యాపిల్, రెండవదిగా
క్యారెట్, మూడవదిగా నిమ్మకాయ, నాలుగవదిగా అల్లం. ఇవి ఏది ఎంత తీసుకోవాలో ఇప్పుడు మీకు నేను చూపిస్తాను. క్యారెట్ని మనం తీసుకుంటున్నామండి. మొదటిగా క్యారెట్ని తీసుకున్నప్పుడు ఇది నీట్గా మనం మట్టి లేకుండా కడుక్కొని హాఫ్ ముక్క, అంగుళం ముక్క మనం తీసుకోవాలి. ఇదిగోండి, ఇంత అయితే సరిపోతుంది. నీట్గా కడుక్కోవాలండి, ప్రతి వెజిటేబుల్ కడుక్కోవాలి. రెండవదిగా అల్లం అండి, ఇది కూడా ఒక అంగుళం సరిపోతుంది. మూడవదిగా యాపిల్, ఇది కూడా హాఫ్ సరిపోతుందండి. క్లీన్ చేసుకోవడం మర్చిపోవద్దండి. ఈ నిమ్మకాయ అనేది మనం లాస్ట్లో ఈ రసాన్ని మనం దీన్ని దంచేసి ఈ మూడింటిని అల్లం, క్యారెట్, యాపిల్ ఈ మూడింటిని దంచి బాగా రసం వచ్చే వరకు చేసి అప్పుడు నిమ్మరసాన్ని దీంట్లో కలపాలి. మనం పై పొట్టు తీసుకున్నాం కదండి, వీటిని శుభ్రపరిచి మనం చిన్న చిన్న ముక్కల కింద కట్ చేసి మనం ఇప్పుడు దీంట్లో దంచుదామండి. ఇప్పుడు ఇవి చిన్న చిన్న పీసెస్ కింద మనం కట్ చేద్దాం. అంటే చిన్నవి అయితే మిక్సీలో కంటే ఇలాగే మంచిదండి. రెండవదిగా క్యారెట్ కూడా వేసుకుందామండి. చాలా శ్రద్ధగా చేసుకుంటే మీ ప్రాబ్లం క్యూర్ అవుతుంది. మూడవదిగా యాపిల్ అండి, ఇది కూడా చిన్న చిన్న పీసెస్ కింద కట్ చేసుకోవాలి. ఇవన్నీ మార్కెట్లో దొరికే చాలా ఈజీగా మన ఇంట్లోనే వాడుకునేవే కదండి. మనం ఈ గొరక సమస్యను పరిష్కరించుకుందాం. ఈ మూడు కలిపాం కదండి, ఇది కూడా మంచి ఔషధం కింద తయారవుతుంది. చూడండి, ఇది గురకకు సంబంధించిన ఔషధం తయారైంది. దీంట్లో లాస్ట్గా మనం నిమ్మరసాన్ని యాడ్ చేసుకోవాలి, అది కూడా హాఫ్ ముక్క. చూడండి, కొంచెం లిక్విడ్లా తయారైంది. కొంచెం కొంచెం పీసెస్ ఉన్నా మీకు తాగడానికి కానీ తినడానికి కానీ ఇబ్బందిగా అనిపిస్తే మీరు దీన్ని వడకట్టుకొని తాగొచ్చు, లేదా డైరెక్ట్గా చప్పరించుకొని నవ్వులుకుంటూ కూడా తినొచ్చండి. రెండు విధాలుగా కూడా చేయొచ్చు. ఇది తాగి చూడండి, చక్కటి పరిష్కారాన్ని మీరు చూస్తారు. చాలా టేస్టీగా కూడా ఉంటుంది. థ్యాంక్ యూ సుమన్ టీవీ.